বাংলাদেশ সহ সারা বিশ্বত বন্ধ আছে অন্যতম জনপ্রিয় সামাজিক যোগাযোগ মাধ্যম Facebook, Messenger, WhatsApp এবং ইনস্টাগ্রামর বেক ধরনর সেবা। অক্টোবরর 4 তারিখ সোমবার রাইত 9টা 40 মিনিটত্তুন হঠাৎ গরি বিশ্বব্যাপী সামাজিক যোগাযোগর এইসব মাধ্যমগিন বন্ধ ফায় ব্যবহারকারী অল। তবে ফেসবুক বন্ধ অইলেও ফেসবুক কর্তৃপক্ষ নিজেরাই ফেসবুক বন্ধর ব্যাপারে স্ট্যাটাস দিয়ে টুইটারত। এডে তারা হইয়ে, আঁরার ফেসবুক সহ বেক ধরনর প্রোডাক্ট বা অ্যাপ এই মুহূর্তে অ্যাপ ব্যবহার গইত্তো হষ্ট অর ব্যবহারকারী অলর। ইয়ান আঁরা জানি এবং ইয়ান খুব শীঘ্রই আঁরা সমাধান গরির, ইয়ানল্লাই আঁরা ক্ষমা প্রার্থী। তবে কি হারণে বন্ধ অইয়ে ইয়ান নিশ্চিত গরি ন হইলেও বিভিন্ন মাধ্যমে জানা গিয়ে ফেসবুক নিরাপত্তা ব্যবস্থার হারণে সিস্টেম আপডেট গরিবার হাজ চালার। ইবাদুল্লাহ, C plus TV, Chittagong. বদ্দা আফা, অনারা যারা আঁরার ভিডিওগিন চন, অনারা দুঃখজনক অইলেও সত্য যে আঁরার 48% মানুষে কিন্তু সাবস্ক্রাইব ন গরে। তো অনে কি সাবস্ক্রাইব গইজ্জন না? অনে যদি সাবস্ক্রাইব ন গরি থাকন, অনে আজিয়েত্তুন এক্কানা সাবস্ক্রাইব গরি দন না। এই জাগাগানর মইধ্যে উগ্গা ক্লিক গইল্লে সাবস্ক্রাইব অই যাইবো গই। আঁরাও খুশি অইলাম, অনারা ফত্যেক দিন সংবাদগিন ফাইবেন। তো ইয়ান এক্কা ভালা ন অইবো না?